약속했던 친구는 오지 않았기 하나뿐인 친구가 오늘 많이 놀아준다고 약속했는데 그 친구는 오지 않았기 임티는 하나뿐인 그 친구의 약속을 믿었기 그래서 밥도 안 먹고 화장실도 안 가고 하루종일 그 자리에서 기다렸기 내가 잠깐 자리에 없을 때 그 친구가 왔는데 없으면 아쉬워할까봐 자리를 떠나지 못했기 근데 그 친구는 다른 곳에서 다른 아이들과 놀았기 멀리서 그 친구의 웃는 소리가 들리기 야야! 얘들아 이거 웃기지? 꼭꼭꼭 크크크 그 친구와 다른 아이들은 행복했기 임티는 슬펐게 임티는 버림받았기 임티는 오늘도 혼자기 임티는 내일도 혼자기 임티는 친구가 없기 임티는 오늘도 옆동네 누렁이가 짝짚기하는 걸 혼자서 보기 임티는 그리와 함께 임티는 그리와 함께 임티는 그리와 함께 다음 영상에서 만나요.